ฝังดินไว้นี่คือทาน ทานนี่บ่แม่นทานให้แต่พระสิได้บุญอย่างเดียวเด้ ทานให้คนยากคนจน ผู้ด้อยโอกาส ผู้เฒ่าผู้แก่ พ่อฮ้างแม่หม้าย หูหนาตาบอด ด้อยโอกาส ขาดอาหารสิอยู่สิกิน ขาดเสื้อผ้าอาภรณ์สินุ่งสิใส่ ทานให้พวกนั้นก็ได้บุญคือกัน บ่แม่นถ้าทานให้แต่พระได้บุญเทื่อเดียวดอก แล้วไปทานจั่งซั้น พระก็บ่ย้านลื่นดอก ทานโลด ขุดน้ำบ่อก่อศาลา ยอขาผู้เฒ่า หักไม้ดีดหัวจั่ว สร้างถนนหนทาง สร้างสถานีอนามัย ซื้อยาไปแจกไปจ่าย ทานคือกัน ได้บุญคือกันเนี่ย บ่แม่นว่าสิมาให้แต่พระอย่างเดียว ทานจั่งซั้นก็ได้บุญอยู่ โอ้ย ทานบ่ได้ลั่นฆ้องตีกลอง ทานบ่มีพระมีเจ้าบ่ได้บุญดอก ปัดโธ่ โง่ตัวนั้น ทานจั่งใดก็ได้บุญ ว่าแต่มีผู้รับ คันซั้นพระเวสทานให้พราหมณ์มันสิได้บุญบ่ พราหมณ์บ่แม่นพระจักหน่อยนะ เข้าใจบ่แม่ยาย นั่นละ อย่ามาขนให้แต่พระหลาย คันสิให้ก็ให้มันหลายๆ โลด ให้มันพอเทื่อเดียวพุ้น คืออาตมาเผื่อ หาลางเทื่อนี่ โรงเรียนนั่นเขาก็รอรับบริจาคอยู่ ลูกคนยากคนจนบ่ได้กินอาหาร กินอาหารบ่ถูกสุขลักษณะ แล้วก็สิเรียนสูงๆ ขึ้นไป บ่มีทุนมีฮอนสิส่ง แม่ยายนี่ลาวมีเงินหลาย เอาอีหล่าให้ทุนการศึกษา 1,000 เด้อ ปีนี้น่ะ เรียนไปดีๆ เอาผลการเรียน เอาเกรดการเรียนมาให้แม่เบิ่ง โอ้ย ได้เกรด 3 เกรด 4 ตอนนี้เข้าท่า ส่งไป ได้เป็นหมอเป็นแพทย์ ได้เป็นครูเป็นนะ เพิ่นว่าซอยคนที่ด้อยโอกาสให้มีโอกาส ซอยคนเบิดโอกาสให้มีโอกาส ซอยคนทุกข์ให้ได้ดี ซอยคนทุกข์ให้มี เพิ่นว่าสร้างเจดีย์เจ็ดชั้นก็บ่ได้บุญหลายเท่านั้น เข้าใจบ่ สร้างเจดีย์เจ็ดชั้นก็บ่ได้บุญหลายเท่านั้น ดังนั้นอย่าไปคิดว่าทานให้แต่พระสิได้บุญอย่างเดียว บ่แม่นพระเตะเขาแต่กูเจ้าของเด้ อาตมาเฉลี่ยไปเบิด แต่ว่าก็อย่าไปทานพุ้นเบิดหลายแล้วถิ่มพระก็ยุ่งอีกเด้ คือให้เฉลี่ยทั่วๆ ไป อย่าจ้องมาแต่นี่หม่องเดียวหลาย มันบ่เข้าท่า หม่องอื่นใกล้สิตายอยู่แล้ว พระกินบิณฑบาตมาฉันแล้วจนได้ตากขาย ผู้สิตายอึดอยากอึดกินอยู่พุ้นก็บ่ได้กินก็มี แม่นบ่ล่ะแม่ยายว่า มันต้องไปสม่ำเสมอ มันต้องไปด้วยกัน ค่อยสิอยู่ได้ ดังนั้นนี่คือพระเวสสอนมาที่ขอเบิด ขอแล้วก็ทานเบิด สุดท้ายหม่องลาวทานคักๆ แม่นทานช้างให้พราหมณ์แปดคนที่มาขอน่ะ ชาวเมืองก็มาเด้อ มาให้ครับ มันติครับนี่นะ ก็เลยมาจบตรงนี้ล่ะ คือว่ากัณฑ์หิมพานต์ 34 พระคาถา บัดนี้วนพระเวส วนแปลว่าป่านะ วนประเวศ เพิ่นเอิ้นบ้านเฮาว่าวนพระเวส เพิ่นว่า แปลว่าป่าว่าดงนะ ป่าดงมีหยังแน่ ป่าดงมีเสือ มีช้าง มีบ่าง มีชะนีนะ มีเหวห้วย สุดท้าย ป่าเหล่านั้นมีฮอดพระฤาษี บ่มีแต่เห็ดระโงกเด้ มีฮอดพระฤาษี พระฤาษีอยู่ในป่า แต่ว่าเดี๋ยวนี้พระฤาษีอยู่นำบ้าน โตลาวบ่อยู่กับวิญญาณลาวมาสิง นั่นปู่ฤาษีมาสิงหั่น ปู่ฤาษีมาสิงนี่ เอาอยากสิง สิงไป สิงแล้วก็บ่เป็นหยังดอก ก็หลายอยู่ผู้สิงก็ได้ อาตมาก็เคยเห็นอยู่ ปู่นั่นมาสิง ปู่นี่มาสิงบ้าง อ้าว สิงไป เอ้า ผู้หนึ่งเห็นอันหนึ่ง ผู้หนึ่งเห็นอันหนึ่ง ซ่างมันเถอะเว้ย หน้าที่ของไผของมัน บ่กวนกันก็ดีเท่านั้นล่ะ ว่าซั่นนะ ที่อาตมานี่โยมเว้า โยมฟังเข้าใจบ่นี่ คือว่าปู่นั่นมาสิง ปู่นี่มาสิง เดี๋ยวนี้คือคนเฮาติดร่างทรง ร่างทรงคือนั่งทางใน อุ้ย หลาย หลายซุมื้อนี่ จังหวัดใดก็มี จังหวัดใดก็มี แม่นบ่แม่ยาย อันนี้อาตมาเว้าเรื่องจริง บ่ได้โจมตีร่างทรงเด้อ แม่นผู้ใดเป็นร่างทรงอยู่ในนี่ นั่งทั้งนอกทั้งในเป็นกะ บ่ต้องมาขมมาเคียดมาชิงชังรังเกียจ อาตมาเว้าสู่ฟังซื่อๆ มันเกิดขึ้นหลายแล้ว ร่างทรงที่เกิดขึ้นนี่ วิญญาณปู่นั่นปู่นี่ พระอินทร์พระพรหมมาสิงมาสู่นี่ เขาเจ้าทำประโยชน์บ่ ทำ ผู้ใดถือขันดอกไม้ใส่เงินมาบูชาให้เขาเจ้าส่อง เขาเจ้าเบิ่ง เขาเจ้าปิ่น เขาเจ้าปัว เขาเจ้าตบหัวบ่ายท้อง ได้แล้วเขาเจ้าก็เอามากินมาทาน สร้างนั่นสร้างนี่ ใส่วัดวาอาราม เลี้ยงพระเจ้าพระสงฆ์ไป คือกัน อ้าว พวกนี้ก็ได้ประโยชน์คือกัน แม่นบ่ล่ะ อาตมาบ่ได้โจมตี กุฏิหลังนี้คณะเทพ คณะอิหยังสร้าง โบสถ์หลังนี้ หน้าบันโซฟานี่ โอ้ย ทำคุณประโยชน์ให้กับวัด พวกเทพกับศาสนานี่หนีกันบ่ได้ กับศาสนาหนีบ่ได้ ดังนั้นมีก็บ่เป็นหยัง มีไป อย่าโจมตีกัน เพิ่นเว้าไว้ว่าศาสนาพุทธของเฮานี่ เริ่มแรกจริงๆ พุทธบริษัทรักษา รักษามาฮอด 2,500 ปี พอ 2,500 ปีแล้วบาดนี้ ต่อไปนี่แม่นพวกเทพสิรักษา หนังสือเล่มหนึ่งจักน่าเชื่อบ่น่าเชื่อ อาตมาไปอ่านพ้อ เทพสิรักษาก็คือเทพที่มาสิงมาสู่ร่างทรงทั้งหลายนี่เป็นเทพนะฮะ สิมารักษาศาสนาต่อจากพุทธบริษัท ต่อจากคนเฮานี่ก็เหลื่อมใสเข้าไปเทพร่างนั่นร่างนี่เข้าไปได้ก็เอาไปละ ทำบุญนำกันไป ฟังเทศน์ฟังธรรม ร่างทรงก็ไปรักษาศีลแม่นบ่ นั่นละ เขาเจ้าบ่ถิ่ม แล้วพระสิไปถิ่มเขาเจ้าจังไหน บ่ถิ่ม แล้วสุดท้ายบาดนี้นะ ร่างทรงนี่ สร้างนั่นสร้างนี่สร้างคือกัน ร่างทรงรักษา เทพมาสิงเจ้า เทพสิรักษาศาสนาวัดวาอาราม เทพสิรักษาศาสนา จงเข้าใจคำว่าเทพ เทพนี่มีหลาย พวกบริสุทธิ์นี่ก็เป็นเทพ พระสงฆ์สามเณรอุบาสกอุบาสิกา ผู้ประพฤติวัตรปฏิบัติธรรมให้บริสุทธิ์ทั้งกายและใจ เป็นวิสุทธิเทพได้ เข้าใจปะ เป็นวิสุทธิเทพได้ รักษาศาสนาได้เหมือนกัน พอเบิดจากยุคนี้ ยุคเทพรักษาเนี่ย ร่างทรงรักษาเนี่ย ต่อไปเมื่อ 2,500 เกมจบลง ก่อนสิเสื่อมสิสิ้นอีหลี บาดนี้ผีฮาซาตานสิรักษา สิรักษาต่อจากพวกนี้ เอาละ บาดนี้บ่มีบาปมีบุญ จับท่อนไม้ไง่ท่อนฟืน ตีหัวหมาด่าแม่เก็กละงมเลยนะ ผู้ดิบผู้ดีนี่สิไปลี้อยู่นำเงื่อมถ้ำเงื่อมผา เงื่อมภูเงื่อมผา เขาฆ่ากันตายเบิดละ พวกนี้ค่อยสิมา ค่อยสิออกมา ออกมาสมสู่อยู่หารักษาศีลรักษาธรรม เจริญเมตตาภาวนา อายุหมั้นอายุยืน สืบเอาผัวเอาเมีย แตกแม่แพร่ลูกออกมาอีกยุคใหม่พุ้น คันสิเว้ากันไปมันกว้างคือหยังนี่ ดังนั้นเอาแต่พอสังเขป พอฮู้เรื่องคร่าวๆ ไปนะฮะ แล้ววรรณพระเวทมี 57 พระคาถา วรรณพระเวทนี่พรรณนาเรื่องพระเวสเดินป่า มัทรีเดินดง กัณหาสาลีไป ยังทานช้าง ยังทานม้านะ ทานราชรถที่ขี่ไป อุ้มเอากัณหาสาลีไปเนี่ย อุ้มไป นี่ วรรณพระเวทนี่เรื่องบ่ยาว เรื่องบ่มีความยาวสาวความยืด คือพรรณนาเรื่องพระเวสเดินดงเดินป่า แล้วก็ไปถามผู้นั่นผู้นี่ว่าหนทางไปเขาวงกตคีรีไปจังไหนเนี่ย บาดนี้เมื่อทานอีหยังไปเบิด เสี้ยงเกลี้ยงเก่าแล้ว ทานไปเบิดเลยนะ เมื่อทานเบิดเบิดแล้วบาดนี้ เดินดงเดินป่าไป จังหวะวรรณประเวศ วรรณะแปลว่าป่า แปลว่าอุทยาน วรรณประเวศ คันอาตมาเว้าคาถาผิดก็โยมก็สิทักๆ ท้วงๆ แน่ เพราะว่าปีหนึ่งได้เทศน์บ่พอสองเทื่อสามเทื่อเรื่องหมู่นี้ เพราะว่าเทศน์เรื่องอื่นซะมากกว่า แล้วพรรณนาเรื่องนี้ก็อาจสิบ่ละเอียดละออปานใด และสำหรับเมื่อวรรณประเวศนี่มี 57 พระคาถา ก็ขอจบลงด้วยสั้นๆ แล้วมาต่อด้วยกัณฑ์ชูชก ชูชกนี่ถ้าอาตมาจำบ่ผิดนี่ สิมีอยู่ 79 พระคาถานะ คันจำบ่ผิด คันผิดพ่อใหญ่แม่ใหญ่ผู้ใดได้ก็ กะท้วงแน่ก็ดีนะ คันจำบ่ผิดว่าแม่น 79 ล่ะ คาถาชูชกเนาะ แม่นอยู่บ่ มันหลายเว้ย ตั้งว่าพันพระคาถาเนาะ แล้วชูชกนี่ เพิ่นพรรณนาอีหยังว่าซั่น เล่าเรื่องคู่บารมีพระเวส ผู้ใดเป็นคู่บารมี โยมรีเพลย์กลับคืนหลัง รีเพลย์กลับคืนหลัง ตอนอาตมาว่าสหชาติโยธาเกิดมาฮ่วมฟันทันคืนกับพระเวส ชูชกก็เกิดมา คันบ่มีชูชกผู้นี้พระเวสบ่สำเร็จ บ่สำเร็จโพธิญาณ คือทานสิสำเร็จลงได้นี่ หนึ่งต้องมีผู้ให้ สองต้องมีผู้รับ เป็นปัจจัยที่สำคัญ โยมนี่อยากทานอยู่สิตาย อยากทานพัดลมติดนี่มารักษา มาบวชปีหน้าให้มันเย็นสบาย เขียนชื่อติดไว้ แม่ออกนั่น แม่ยายนี่ บ้านนั่น บ้านนี่ ติดเต็มละยาย อ่ะ เต็มแล้ว นั่น พวกเจ้าอยากทาน แต่พระอาจารย์อิทธิพลบ่รับ สำเร็จบ่ทานนะ เทียบให้เห็นจ้อๆ สิ เมื่อพระเวสทานบ่มีผู้รับ พระเวสบ่สำเร็จ ดังนั้นพราหมณ์ผู้นี้เกิดมา เกิดมาบ่มีหยัง คันสิเอา แม่ลาวหั่น คันสิไล่ว่าแม่ลาว ลาวเกิดมานำไผ คือบ่เว้าพ่อเว้าแม่ฟังแหน่ แม่ลาวชื่อว่ายายจันที ผู้ดีอยู่จกมก จกมก ว่าซั่นเขาเจ้าว่า จักสิผู้ดีส่ำใด ผู้ดีจกมก แม่ลาวน่ะ นะ พ่อลาวหั่นชื่อว่าเซียงซุย ลาวได้ชื่อตามพ่อ จั่งว่าบักซุย บักซุย แล้วคันเกิดมาแล้วเนี่ย ลาวนั่นมีบาปอยู่ห้าประการ บาปของลาวนั่น บาปอยู่ห้าประการ หนึ่ง อันบาปอันที่หนึ่งนั่น หัวล้านผมหยิก ขอโทษเด้อ ผู้ใดหัวล้านก็ได้ หัวล้านผมหยิก บาปอันที่สอง แข้วเจิ่งปากกว้าง นะ บาปอันที่สาม หลังกอม บ่ทันเฒ่ากับหลังกอม หลังค่อม บาปอันที่สี่ ดากแงน ดากแอกนี่ บาปอันที่ห้า ตีนเปิม บาปหลาย เบิ่งรูปลาวเด้อ เป็นดังที่อาตมาเว้าเนี่ย แล้วบาปอีหยังจั่งค่อยหัวล้านผมหยิก บาปอีหยังจั่งแข้วเจิ่งปากกว้าง บาปอีหยังค่อยหลังค่อม นะ บาปอีหยังค่อยดากแงน บาปอีหยังค่อยตีนเปิม ติดไว้ปีหน้าค่อยฟัง เอา อยากฟังพะนะ บ่แม่นเมื่อยพอแฮงแล้วบ่น้อ บ่เมื่อย สู้ได้อีหลีเนี่ย ปาด มีผู้เหงานอนบ่ล่ะฮะนี่ บ่แม่นข่มขืนใจเว้าบ่ ทางพุ้นย้านแต่ปู่หั่นล่ะเมื่อยว่าซั่น เฒ่าหลาย มานี่ หลวงพ่อนี่พอเฮิมๆ นี่ล่ะ ฮะ อยากฮู้จักนิทาน เวลายังน้อยๆ หนึ่ง หากะฮอดชูชกหนึ่ง ม่วนเลยบ่ เอาก็เอา แต่ว่าอันนั้นบ่เว้าดอก สิเว้าหม่องพระเวสทานให้ลาว อันนั้นบ่แม่นบ่ได้เด้ ได้อยู่ หากติดหนี้ไว้ เวลายังชั่วโมงเดียว เพิ่นให้ลง 4 โมง สิพยายามไล่ให้จบ อาตมาเลยไปเทศน์เล่นอยู่ทางต้นหลาย เอาละ บาดนี้ชูชกนี่ ลาวเกิดมาแล้ว ลาวเที่ยวขออย่างเดียว ขอไปบ้านนั่นบ้านนี่ ขอ คุณธรรมของลาวซะไป ให้หยอดให้จักหน่อยหนึ่ง ใส่ยาหอมไว้ ปีหน้าค่อยเว้ากัน ใส่ยาหอมไว้ คุณธรรมของลาว ทุกข์ ลาวบ่ลักพี่ลักน้อง ทุกข์บ่ลักของไผ หม่องเป็นตาเอาของลาวเด้ฮะ เพิ่นให้ค่อยเอา เพิ่นบ่อนุญาตบ่เอา ดีกว่าคนบางคน อวัยวะอาการ 32 ครบถ้วน รูปโฉมตาโนมพรรณงดงาม แต่ว่าลักอยู่ลักกิน ปล้นอยู่ปล้นกิน ขี้ส่อตอแหล สู้เฒ่าพราหมณ์นี่บ่ได้ เอาคุณธรรมลาวซะ คุณธรรมของลาวนั่นคือทุกข์บ่ลักกิน ขอได้จั่งค่อยกิน นี่หม่องเอาของลาวนะฮะ บาดนี้ลาวขอ ขอไป ได้เงิน 400 400 บาท สิเอาไปไว้ไสก็ย้านแต่มันเสีย เลยมีเสี่ยวอยู่ผู้หนึ่ง เสี่ยวผู้นั้นก็มีเมียมีลูก ลูกสาวลาวชื่อว่านางอมิตตา เสี่ยวต่อสู้ซกนี่ เลยเอาเงิน 400 นั่นไปฝากไว้นำเสี่ยว สิไปขอทางอื่นได้หลายๆ แล้วเขาสิเอามาร่วมกันไปออกรถปิกอัพ ว่าซั่น หรือไปซื้อรถไถนาก็บ่จักลาว บาดนี้ไปเที่ยวขอได้คักๆ แล้วก็ใช้จ่ายซื้อจ่ายก็ตามธรรมดาของวิสัยคน รถเบิดบาดนี้ สิกลับลาวตาวเมือบ้านรถ เอ้า ซุมขอได้ใหม่นี่ก็ใช้จ่ายกินไปตามธรรมดาละ สัพเพสัตตา อาหารัตถิติกา สัตว์โลกเป็นอยู่ย้อนอาหาร อันฝากไว้นำเสี่ยวหั่นยังค่อยเอาเมือให้พ่อให้แม่เถาะพะนะ ขี้ฮ้ายปานนั้นยังกตัญญูอยู่เด้พราหมณ์นั่นนะ คักบ่ ยังสิเอาเงิน 400 นั่นนำเสี่ยว ฝากไว้นำเสี่ยว เมือให้พ่อกับแม่อยู่ ยังสิเอาเมือให้พ่อให้แม่อยู่ บัดลูกเฮานี่นะ ลูกนี่ขี่รถเบนซ์รถเก๋ง พ่อแม่สิไปไสนี่ขี่อีแต๊กขี่สามล้อแต่งแข่งแต่งแข่งนะ คันพ่อขอขี่รถเบนซ์รถเก๋งไปวัดฟังธรรมนำบ่ยากดอก จ้างสามล้อให้เพิ่นพาเพิ่นไปซักก็แล้วดอกนะ บัดหมานั่นได้ขี่รถเบนซ์รถเก๋งนำลูก คักบ่ เคยเห็นบ่หมาขี่รถเก๋งอะ ง่อยส่องหน้าพ่อวอมาแลบลิ้นแลบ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  โอ้ย ปานหมาออกมันมา แม่สิขี่นำยังบ่ให้ขี่ พ่อสิขี่นำให้ขี่ มาส่งส่ำวัดป่าพุทธไพวันนี่ก็บ่ได้ จ้างสามล้อพามา รถเก๋งอะมีบ่พามา แม่บ่ได้ขี่จักเทื่อรถเก๋งนั่น มีแต่หมา มีแต่หมาขี่ ผู้ใดมีรถเก๋งก็อย่ากระทบกระเทือนเด้อ มาที่เอ้ย คันมีอีหลีก็ทานเบิดซะ บาดนี้เลยมาถามเอาเงิน ถามเอาเงินเสี่ยว ใช้เบิดแล้ว โอ้ย ใช้เบิดแล้วมันก็บ่เมือแล้วบาดนี้ หามาให้กูให้ได้ มึงหามาให้กูให้ได้ ซอกไส้ไล่เลี้ยง กลางคืนมาเฒ่าเสี่ยวหั่นมาปรึกษากับเมีย เฒ่าว่าซั่น เสี่ยวข่อยบักนี้มันขี้ตักมักย่อง ขี้ตักมักได้แท้เด้ ว่าแต่เฮาว่าสิให้ ให้หยังมันก็เอาดอกว่าซั่น เงินเฮาก็ใช้ของมันเบิดแล้ว เฮ็ดจั่งใด คิดต่อแต่อีหล่านี่แหละว่าซั่น อีนาง คันตกลงว่าเฮายกลูกสาวเฮาให้มันนี่ มันเอาคักๆ บักนี่ มันเอา แล้วเงินเฮา 400 มันก็บ่เอาคืนซ้ำ ปลุกลูกสาวขึ้นมากลางดึกมาปรึกษา นางอมิตตานั่นว่า พ่อแม่ตกแต่งแล้ว ลูกบ่เล่าขีนความพะนะ ฟังดู ฟังนางอมิตตาดู โอ้ย แม่นเป็นผู้ข้านี่บ่เอาหัวมันแล้ว เฒ่าก็เฒ่า ขี้ฮ้ายดังที่เว้าไปนั่นแหม นางอมิตตางามบ่มีหม่องติเลยนะ แต่ว่าลาวมีบาปอย่างหนึ่ง นางอมิตตาเนี่ย ลาวเป็นสาวงามอยู่ อันที่ลาวสิได้พราหมณ์เฒ่าเป็นผัว ได้พ่อเสี่ยวมาเป็นผัวเจ้าของ ลาวเอาดอกไม้เหี่ยวไปบูชาธรรมเด้เดี๋ยวนี้ เอาดอกไม้เหี่ยวไปบูชาธรรมองค์พระตถาคตายามค่ำ บุญน้อยต่ำกับสมภารนะ บาปกรรมนำสนองตอบ เลยให้ได้ผัวเฒ่า อันได้พราหมณ์เฒ่าเป็นผัว ย้อนดอกไม้เหี่ยวบูชาเด้ บ่บาปหลายเด้ จั่งว่าอยู่ในนี่บูชาอยู่ 7-8 มื้อนี่มีดอกไม้บ่ บ่มีเนาะ เอาแต่มือ 10 นิ้ว ต่างธูปเทียนทอง ตาทั้งสอง ต่างแสงประทีปใต้ เอาใจนี่บูชาไถ่พุทธคุณ ธรรมคุณ สังฆคุณ ดอกไม้บ่ได้เก็บเนาะ บ่ค่อยได้เก็บ บ่ค่อยได้เด็ด เดี๋ยวศีลที่เศร้าสิหมอง เอาละ บ่ได้สะดอก บ่ได้บูชาดอกไม้เหี่ยว เกิดชาติหน้าให้พวกเจ้าได้ผัวหนุ่มเด้อ ได้ผัวหนุ่ม อย่าได้ผัวเฒ่า นั่นคือบาปนางอมิตตา นางอมิตตานี่หม่องสิจับเอาหม่องลาวหม่องใด นางอมิตตานี่เป็นลูกที่ว่าพ่อแม่สอนแล้วฟัง พ่อแม่สั่งแล้วเชื่อ อมิตตาบ้านเฮานี่อย่าไปเด้ออีหล่า ซั่นยันมอไซค์แป๊ดไปจ่อย เจ้าอย่ามาเลือกต่อซ้ำผัวนี่ ข้อยเคลียร์เอาไสก็ได้ มันเว้า อมิตตาบ้านเฮานะ บึดเดียว ลงกรุงเทพฯ ไป เข้าทำงานโรงงานนั่นโรงงานนี่ บัดขึ้นมา นางอมิตตา เอาสายอูมาฝากเป็นของขวัญ นั่น อมิตตาบ้านเฮาบ่ฟัง นี่อมิตตา ตกลงแล้วหล่นมา ออกมาแล้วมาเว้า เสี่ยวเสี่ยว หมอหมอ เฮ้ยเฮ้ย มานี่นั่น มา เฮาอยากอายเว้า เฮาบ่อยากเว้าแฮง เฮาสิกระซิบเบาๆ ว่าซั่น เอาหูมานี่ ว่าซั่น เสี่ยวเอาหูมาเงี่ยงใส่เสี่ยว ก็เลยกระซิบว่า เงินตัวเฮาใช้เบิดแล้ว ยังแต่ลูกสาวเฮานี่ล่ะ งามงาม เฮาว่าสิยกให้โตเป็นค่าเงินนี่ เอาบ่ ว่าซั่น โอเค ว่าซั่น พราหมณ์ได้ภาษาอังกฤษอยู่ ตกลงเลยยังวะ ได้ ก็เลยเอา เนี่ย นั่นล่ะ เมื่อเอาแล้วนี่ นางอมิตตาปฏิบัติพราหมณ์นี่นะฮะ คันแม่นไทบ้านเฮามันบ่เฮ็ด ขี้ฮ้ายกะขี้ฮ้าย กุยกะกุย สาบกะสาบ ขี้เฮื่อนกะหลาย ขี้ทูดกะหลาย ขี้กากกะหลาย ให้ว่าไม้เก่าขี้กากนี่เหน็บแอวซ่องซาบลาบ คันหม่องใดดึงออกกวดเลย ปานนั้นนางอมิตตาก็ยังเอาอยู่ คันแม่นนางอมิตตาอยู่นี่สิเอาบ่ ถามแหน่ อมิตตา ไผสิเอาแด่ยกมือขึ้น พุ้น ผู้ฮ้ายปานนั้นก็บ่เอาแล้วพุ้น บ่เอา บาดนี้นางอมิตตานั่น ปฏิบัติพราหมณ์เฒ่านั่น หนึ่ง นะ บ่กินก่อนแล้วนอนทีหลัง บ่กินก่อนนั่นคือมีหยังให้ผัวกินก่อน เคารพผัว แต่ว่านางอมิตตานั่งฟังอยู่นี่ มีแต่ทื่นก่อนผัวเหมิด เอาผัวบ่อยู่บ้านสิให้ท่าผู้ใดปะนะ มันไปใสผัว ไอ้เมืองนอกวะ ฮะ ไปฆ่าทานนี่แปลว่าหยังนี่ ตายบ่ ว่าจะแม่นเว้าหลายแนวเนาะ โอ้ ผัวบ่มี ผัวไปฆ่าทาน เจ้าอย่าถ่าเด้อ คันเจ้าถ่าเจ้าไปฆ่าทานเด้ กินโลด คันมันไปฆ่าทานเนาะ แต่ว่าอมิตตานี่นะ บ่กินก่อนนอนทีหลัง คือให้ผัวกินก่อน นอนทีหลังนี่คือเมี้ยนมัดอัดฮีมาเข้ามาปาเงือกคันดังคันได ปิดประตูบ้านประตูเฮือน แล้วจั่งค่อยไปนอน นอนก็นอนนำผัวล่ะ ยามเมื่อนอนแนบซ้อน หัวหล้ากะต่ำลง นะ แล้วฮอดมื้อวันศีลวันพระนี่ นางอมิตตานี่เก็บดอกไม้ไปบูชาตีนเฒ่าพราหมณ์ ยกตีนเฒ่าพราหมณ์ใส่หัว ให้ผัวบอกผัวสอน นางอมิตตามาจากตระกูลที่ดีเด้อ บ่ให้เสียตระกูล ย่อตีนพราหมณ์ ย่อตีนผัวใส่หัวเจ้าของ แต่ว่านางอมิตตาที่ฟังอยู่นี่ อาตมาย้านแต่ย่อตีนเจ้าของใส่หัวผัว แม่นบ่ บ่ย่อใส่ก็ต้องแทกละ แทกใส่หน้าใส่ตาเขาเนี่ย หน้าเขาดีๆ หน้าผัวดีๆ งามๆ ตั้งแต่ยามมาเขาหอบห่อผ้าแล่นนำสามบ้านพุ้นน่ะ นะ แต่งกระเป๋าลักลงกรุงเทพฯ พุ้น บัดได้มาแล้วมาหาแทกหน้าแทกตาเขาไปทั่วทีป นางอมิตตาเนี่ย บ่ดี หน้าเขาหน้าดีๆ ก็มาแทกว่าหน้าฟาดตีน ว่าแทกว่าหน้าส้นตีนบ้าง อันซ้ำหมู่นี่ก็ไคอยู่นะ ย้านแต่แทกใส่ในกว่านั้น อาตมาย้าน มักหน้าหยัง พวกเจ้าคิดเอา พวกเจ้าถนัดอยู่ดอก มักหน้าหยังคิดเอาโลด อย่าให้พระว่าเถาะ นั่น นี่นางอมิตตา และคุณธรรมของนางอมิตตานี่ หนึ่ง ปฏิบัติไม่ขัดใจนะ สอง สงเคราะห์คนข้างเคียงของสามีดี สาม ไม่นอกใจพราหมณ์ สี่ รักษาทรัพย์สมบัติที่พราหมณ์ขอมาให้ ห้า นางอมิตตาไม่เกียจคร้านด้วยประการทั้งปวง นางอมิตตาฟังอยู่นี่ นี่ได้ผัวปานได้ขี้ข้อย ได้ลูกน้อยปานได้นั่งเมืองนะ ได้ผัวปานได้ขี้ข้อยจังได๋ ได้ผัวแล้วใช้แต่ผัวอย่างเดียว เกือหมูได้พ่อบักหำ หุงข้าวได้พ่อบักหำ ทอดไข่ได้พ่อบักหำ ถูเฮือนได้พ่อบักหำนะ เช็ดรถได้พ่อบักหำ ใช้จนบ่ได้นั่ง นี่เขาเอิ้นว่าได้ผัวปานได้ขี้ข้า ได้ผัวปานได้ขี้ข้อย ใช้ซ้ำนั่นอาตมาบ่ย้านดอก อาตมาไปเทศน์ไปเห็นหม่องหนึ่งอยู่อำเภอบ้านดุง จังหวัดอุดรนี่ล่ะ แต่ว่าถ้าโยมอยู่ทางอำเภอบ้านดุงมาก็จะว่าอาตมาเอามาขายหน้าเด้อนะ โยมอำเภอบ้านดุงบ่ อาตมาไปเห็นบ้านหนึ่ง ขอสงวนบ้านไว้อำเภอบ้านดุง สิไปเทศน์ขี่รถไป ไปเห็นผัวยู้เมียใส่รถยู้น้ำไปไฮ่แหม ไปสวนแหม ยู้กิ้งเขาล็อกเขาล็อกไป อาตมาเลยถามโชเฟอร์ แม่นผัวกับเมียบ่ ก็จังซี่ล่ะหลวงพ่อ ว่าซั่น โชเฟอร์ว่า ผัวน่ะยู้เมีย ลงทุนให้เมียขี่แหม อาตมาก็เลยว่า เอ้า พ่อออกมาคือคักแท้ ว่าซั่น โอ้ย อยากเป็นแม่ออกได้คือดีแท้ ว่าซั่น โทษเด้อ อาตมาสิเว้าความจริงนี่ นี่ความจริงประสบการณ์ เอาสู่ฟัง เป็นหยังจังค่อยยอมเป็นขี้ข้าเขา บ่เสียศักดิ์ศรีลูกผู้ชายบ่ ว่าซั่น อาตมาว่า จอดรถถามลาวล่ะ ต่างถามทางพร้อม ถามทางว่าไปบ้านนั่นไปทางไหนจังซี่นะ ไปเทศน์นะ มาซ่างยู้ให้เขาขี่แท้ เป็นขี้ข้อยเขาคักแท้น้อพ่อเอ้ย ซ่างมันเถาะหลวงพ่อ กลางเว็นให้เขาขี่ซะ กลางคืนผมค่อยสินั่น ว่าซั่น กลางคืนผมค่อยสิขี่ ว่าซั่น แต่ว่าอย่าคิดเลิกเด้ ความหมายของลาวหั่นน่ะ ไปนานี่ยามมื้อเช้ายู้เมียไป ให้เมียขี่ บาดมายามมื้อแลงเนี่ย ลาวสิขี่ให้เมียยู้มาบ้าน นะ อาตมาเป็นหยังค่อยถาม จู้จี้จุกจิกเขาแท้ ผัวเมียเขาสิไปไฮ่ไปนา บ่ถามบ่ได้ มันบ่ฮู้จักทาง มันหลง อาตมานี่โตโยงแล้วบ่อยากถามผู้ใดน่ะ ขี่รถไปเทศน์นี่ อาตมาตระเวนเทศน์เบิด นี่มื้ออื่นนี่ไปเทศน์พุ้น อำเภอพันนา จังหวัดสกลนครพุ้น มื้ออื่นนี่ ผ ผลของการบ่ถามมันเฮ็ดอาตมาเทื่อหนึ่งแล้ว บ่ได้ฮอดเทศน์ บ่ได้ฉันฮอดข้าวเพล สิไปจอดรถถามผู้นี้ก็ว่า ถามบ่นี่หลวงพ่อ ว่าซั่น โชเฟอร์ว่า บ่ถามดอก มันขี้ร้ายโพด ว่าซั่น ความหยิ่งของเจ้าของแหม เห็นเขาขี้ร้ายบ่อยากถามฮอดทาง บาดนี้ก็นำไป นำไป นำไป ทางแยกเลี้ยวซ้ายเลี้ยวขวาไป สิถามผู้ใดก็ว่าแต่เขาขี้ร้าย บ่ถามจักเทื่อ อยากถามแต่ผู้งามๆ พ่อว่าซั่น ถามว่าซั่น ขี้ร้ายก็ถามว่าซั่นดอก โชเฟอร์ว่า เขาเจ้ามีแต่ผู้ขี้ร้ายๆ มีแต่ผู้เฒ่าๆ นี่ เฒ่าก็ซ่าง ขี้ร้ายก็ตาม ถามโลดบัดนี้มา สิลงไปถามเองว่าซั่น อาตมาก็เลยไปถาม โอ้ย กายมาตั้งโดนแล้วหลวงพ่อเอ้ย ว่าซั่น ไปฮอด ไปฮอดก็เลยอีกล่ะ โอ้ย บ้านนี้อาตมาตั้งฉายาให้ว่าบ้านเทศน์ยาก เขาเจ้านิมนต์ไปเทศน์บ่ายโมง 3 โมงแลงฮอดแหม อาตมาก็ไปแต่เช้าๆ พุ้น หลงหน้าหลงหลัง ไปเทศน์มื้อนั้นก็ปรากฏว่าเทศน์ดีดี เขาเจ้าก็มามนต์ไปเทศน์อีก อยู่เทศน์ซุปีนั่นล่ะ อันนี้ผลของการบ่ถาม หลง บ่ได้กิน บ่ได้ฉันฮอดข้าวฮอดปลา จั่งว่าเดี๋ยวนี้ว่าแต่เห็น คันบ่ฮู้นี่ เห็นไผก็ถาม เฒ่าปานใดก็ถาม ผู้ฮ้ายก็ถาม บัดนี้หลาบแล้ว จื่อ แต่ว่าอันซ้ำฟังเทศน์อยู่นี่ บ่มีผู้ฮ้ายจักคนเด้อ อย่าแม่นหน้ามาทางผู้ข้าเด้อ งามเบิดซุคนเด้อยู่ในนี่ ซุมขี้ร้ายบ่มาดอก บ่มาจักคนเลยซุมขี้ร้ายนั่น มานี่มีแต่ซุมงามๆ เอาให้ก็บ่เอาดอกยาย อย่าจ่มหลายเถาะ บ่สิแถมก็แถมตั๊ว ไปเทศน์หม่องอื่นก็ได้หลายอยู่ล่ะ คันได้หน่อยก็สิแม่นหม่องนี้ล่ะ คันซั่นเขาเจ้าก็บ่สอยเลยเนาะ แต่ว่าไปลางเทื่อก็แปลกอยู่เด้ เทศน์นี่ เอาประสบการณ์เว้าเนาะ มาเทศน์จังหวัดสกล จังหวัดสกลนี่แปลกอยู่เด้ คันในเมืองผัดจั่งหนึ่งดีดี ออกไปบ้านนอกพุ้น แม่ครัวนี่ขอเต็นท์ใส่เทศน์แหม โอ้ย มาคือเทศน์ถืกคักแท้ ผู้ข้าขอเต็นท์ใส่ได้เป็นหยัง เอามาเต็นท์ติวะ นี่ก็สิเซาคือกันว่าซั่นดอก เขาเลยถามว่าสิเซาเฮ็ดหยังหลวงพ่อ กูก็เซาลงไปเต็นท์นี่แหละวะ สาดแม่ครัวมาเต็นท์ใส่กูอยู่ได้ มึงอยู่ติว่าซั่นแหล้ว จั่งว่าไปเทศน์ไสมันแพ้แต่หมอลำซิ่ง อาตมาสิชวนหมู่ครูบาอาจารย์เทศน์ซิ่งแล้วเด้ ปีต่อไปนี่ เทศน์ซิ่ง แม่ชีแม่ขาวซุมนี่เตรียมตัวไว้ เป็นหางเครื่องตั๊ว อาตมาขึ้นธรรมาสน์ก็มายืนเรียงแถวกันอยู่ข้างหน้าเนี่ย พออาตมาตั้งนะโมก็สาวเลยแล้ว ค่อยสิไหวตั๊วเทศน์ซิ่ง ไปใหญ่แล้วเทศน์ฮอดซิ่ง บัดสิว่าอีก อาตมาถามเขาว่าซิ่งนี่มันเป็นจั่งใดว่าซั่น ซิ่งมันก็มีหางเครื่องซั่นตั๊วหลวงพ่อว่าซั่น แล้วมันบัดสิเซามันก็มีจึกจึกตั๊วว่าซั่น โอ้ มันมีหม่องหั่นบ่ซั่น กูเฮ็ดก็เป็นว่าซั่นเนาะ แต่ว่าอาตมาว่าสิเทศน์ซิ่ง เพราะสิชนะเขา เดี๋ยวนี้ไปเทศน์แพ้หมอลำ แต่ค่ายดังๆ มานี่อาตมาบ่ย้าน ปอยฝ้ายก็ปอยฝ้ายโลดซุมื้อนี่ อาตมาท้าแข่ง ท้าดวล ท้าฟันเบิด อาตมาถามมันแล้ว บอกปอยฝ้ายมึงได้คืนหนึ่งเท่าไหร่ จ้างไปคืน 100,000 200,000 นี่เอามาปันกันแล้วได้ผู้ละหน่อยหนึ่งดอกหลวงพ่อว่าซั่น มันเป็นเณรอยู่ใกล้ๆ บ้านอาตมา เคยฮู้จักกันอยู่ บ้านอยู่ใกล้กันนะ บัดนี้หลวงพ่อเลยไปฟันเอาผู้เดียว ผู้เดียวได้โอโยบ่ปันผู้ใด โอ้ย มันได้ดีกว่าผมพุ้นตั๊วว่าซั่น มันว่า มันยอมแพ้อยู่ แต่ว่าของเขามันม่วนเนาะ มันม่วนจั่งใด แต่ว่าเทศน์นี่ก็ม่วนคือกัน อาตมาว่าม่วนเด้ ผู้ใดได้ฟังอาตมาเทศน์นี่ถือว่าบุญหลาย อาตมาได้เทศน์ให้แม่ออกฟังก็ถือว่าบุญหลาย แล้วบัดนี้เฒ่านางอมิตตาปฏิบัติผัวนี่ จัก ต้มน้ำให้อาบ หาบข้าวให้กิน บ่เบื่อบ่เปิดบ่หน่าย บาดนี้ลาวเฮ็ดนำผัวลาวดีหลาย บาดนี้เมียพราหมณ์หนุ่มทั้งหลายบาดนี้ เกิดอิจฉาตาร้อนขึ้นมา มาป้อยมาด่านะ นางอมิตตาไปตักน้ำอยู่ท่า พากันไปลัดฆ่าไล่ตี อีไปด่าเขาว่าอีกาลกิณี อีผีเปรตนะ อีบ่สมเพชเจ้าของ มึงมาครองข้าเอามูลหมากเฒ่า เหลียวเบิ่งคางว่ำเว้าคือผี มึงสังมาปฏิบัติมันดีบ่หน่าย ฝูงซุมชายเฒ่า ชายบ่าว ชายหนุ่ม ซุมเป็นผัวกู เขาละมาห่มด่ากูว่ากูนี่ขี้คร้าน บ่ปฏิบัติผัว บ่ปฏิบัติสามี บ่เฮ็ดดีคือมึงจักขะหน่อย อีชาติถ่อย อีแม่ญิงพาโล เว้าง่ายๆ ว่าตั้งแต่มึงมาอยู่นี่ ผัวกูบ่เคยด่ากูจักเทื่อ แต่มึงมาอยู่นี่ มึงละมาเฮ็ดนำผัวเฒ่ามึงดี ซุมผัวกูนี่โลดด่า โลดป้อย โลดฆ่า โลดตีกู ย้อนมึงนี่ล่ะ พากันดึกไม้ค้อนก้อนดินใส่ จนว่านางนี่ได้รับบาดเจ็บตามสมควร แล้วก็มานั่งไห้ยุ่มยู่ยุ่มยู่อยู่เทิงเฮือนตาพราหมณ์นะ บาดนี้พราหมณ์ก็มาอ่อยเมียนะ เมียก็เครียดบ่ปาก อมิตตาก็เครียดเป็นอยู่ บ่ทันสำเร็จ เครียดว่าเขามาฆ่ามาด่ามาตี เฒ่าพราหมณ์ก็มาพรรณนาว่า เอ้ย แมงงอดออดออดตอดมืออีหล่ากูลือ แมงภู่วูวีใส่มืออีหล่ากูลือ ว่าเหย้าเมียเหย้า อยากให้เมียหัวเมียยิ้ม เหย้านั่นนี่ นางก็บ่หัวบ่ยิ้ม นางก็บ่เว้าบ่จา มีแต่ไห้ บาดนางสิปากขึ้นว่า อีตาพราหมณ์เฒ่าเอ้ย คันบ่ไปขอข้อยข้ามาใส่ส่วงตีน กูบ่อยู่นำมึงแล้วตาพราหมณ์เอ้ย ว่าซั่น มาในบาดพราหมณ์เฒ่า นางก็เลยบอกผัวว่า มีพระเวสสันดรกับนางมัทรีเนี่ยนะ เพิ่นมาพักอยู่เขาวงกตคีรี มาบวชเป็นฤาษีดาบส ตาปัสสินีอยู่หั่น ให้ไปขอเอาลูกลาวทั้งสอง มาเฮ็ดขี้ข้าใส่ส่วงต่างตีน ข้อยสิอยู่นำเจ้า คันเจ้าบ่ไปข้อยก็บ่อยู่ ว่าซั่น สิหนี สิเมือบ้าน บาดเทื่อนี้ย้านเมียหนีก็ไปตั๊ว เฒ่าพราหมณ์ พราหมณ์ก็ออกจากบ้านไป จุดประสงค์มุ่งตรงคือเข้าเขาวงกตคีรี ขอเอากัณหาสาลีมาเป็นทาสรับใช้นะ นี่ล่ะกัณฑ์ชูชก 79 พระคาถาพรรณนาเรื่องชูชกนะ บาดนี้จุลพล มหาพล จุลพลนี่ 35 พระคาถา มหาพล 80 พระคาถานะ กุมมารต้น 101 พระคาถานะ กุมมาร 101 พระคาถา มัทรี 90 พระคาถา คันอาตมาเว้าผิดกะท้วงแหน่เด้อยาย คาดว่าสิเว้าบ่ถืกปานใดล่ะ มวยขาดซ้อมก็บ่จัก แต่ว่าก็ซ้อมอยู่ดอกวะ บัดหามันลืม ธรรมดามันหลง แล้วกัณฑ์เหล่านั้นก็ขอผ่าน ขอยก ขอเว้น ขอข้าม ขอกาย ย้ายมาใส่กัณฑ์มัทรี กัณฑ์มัทรี 90 พระคาถา 90 พระคาถานี่ มัทรีนี่ เป็นหยังจั่งค่อยได้ติดตามผัวมา แล้วกัณหาสาลีนี่ พระเวสนำมา ชูชกนำมาขอได้บ่ ได้ ได้แก่เฒ่าพราหมณ์ ได้อีหลีเด้อ ได้แล้วหม่องคุณธรรมของกัณหาสาลีนี่ อาตมาสิยกยอดมาเว้าย่องๆ ใส่กันฟัง พราหมณ์เฒ่าได้แล้วตีไปลำบากตากำฮ้องไห้ ผูกมัดติดต้นไม้ไว้แล้ว พราหมณ์เฒ่าขึ้นไปแขวนอู่อยู่เทิงปลายพุ้น เป็นจั่งใดกะซ่าง ฆ่าไปตีไปลากไปแก่ไป จนว่าท่ามผาพราหมณ์เฒ่าพระราชล้มเทิงผานะ แล้วกัณหาสาลีนี่ เครือไม้ที่เฒ่าพราหมณ์มัดไป จึงค่อยหลุดออกจากศอกสองขา กุมมารากุมมารีเลยวิ่งแล่น จึงค่อยหนีจากเฒ่าพราหมณ์ แล่นมา แล่นมา คันสิคืนเมืออาสมบทศาลาเขาวงกตคีรี กะย้านแม่มัทรีกับพระเวส ย้านเพิ่นฆ่าเพิ่นตีว่าทานไปแล้ว มึงเป็นหยังค่อยกลับมา นี่คือคุณธรรมหม่องน่าคิด ก็เลยชวนน้องนี่ไปลี้ ลี้นั่นสิไปลี้อยู่หม่องใด ก็ย้านเขาซอกพ้อ เลยลงไปลี้อยู่ในสระ เอาดอกเอาใบบัวปกหัวไว้ ไปลี้อยู่ในสระ เห็นความชาญฉลาดของเด็กอัจฉริยะบ่ กัณหาชาลีนี่อัจฉริยะนี่ฮะ เมื่อไปฮอดตะฝั่งสายังอยู่ประมาณจักเส้นหนึ่งนี่ล่ะ ไกลเด้ ประมาณจักเส้นหนึ่ง ก็เลยบอกกัณหาน้องเจ้าของนั่นว่า น้องกัณหา เฮามาพรางตาพราหมณ์เฒ่า ฟังดู เฮามาพรางตาพราหมณ์เฒ่า พรางตาวิธีใดสิบ่ให้พราหมณ์เห็น คือพาน้องถอยหลังลงสา เอาทั้งหลังย่างลง เอาทั้งหลังย่างลง ถอยหลังมา หลังมา คนฉลาดจึงค่อยฮู้ว่าลี้อยู่ในสา คนบ่มีผญาคือบ่มีปัญญานะ สิหาบ่ได้ หาแก่นไท้น้อยนาฏชาลีนะ หาบ่เจอ หาบ่พ้อ บัดนี้พราหมณ์เฒ่านอนฮูเมื่อแล้ว ลงมา บ่เห็นกัณหา บ่เห็นชาลีกัณหานำหา มาฮอดแล้วเห็นฮอยตีนย่างขึ้นจากสา โอ้ย กูมาช้าไป ลงอาบน้ำอยู่นี่ขึ้นสาหนีแล้ว ว่าซั่น เห็นบ่ พราหมณ์โง่บ่ ฮอยตีนย่างขึ้นมาเด้นี่ ว่าซั่น พราหมณ์ว่า คันลงอยู่ในสานี่ต้องฮอยลง ถอยหลังลง ฮอยมันอวยไปจังซี่แม่นบ่ล่ะ พราหมณ์ก็นำไปเท่านั้นแหล้ว นำฮอย นำฮอยอันย่างลงหั่นนำไป หลายดงหลายโคกหลายป่าหลายเหล่า เหนื่อยอ่อนหิวฮอด บ่เห็น กลับคืนมาหาพระเวส กลับคืนมาหาพระเวส อยู่เขาวงกตคีรี กลับมาชี้หน้าด่าพระเวส ว่าศรัทธาหัวเต่าให้แล้วเอาคืน ให้แล้วจ่มนำ ให้แล้วยังคิดฮอดคิดถึงอยู่ ทานบ่หลุดบ่หลอด ทานบ่สปอร์ต ทานเฮ็ดหยัง เดี๋ยวนี้เจ้าเรียกเอาลูกเจ้าคืนมาแม่นบ่ พระเวสนั่นคิดฮอดก็คิดฮอดพอแฮง ห่วงลูกก็ห่วงพอแฮง แต่เฒ่าพราหมณ์มาขอก็ตัดกิเลสให้ ทำลายมัจฉริยะ แล้วยังมาดูถูกน้ำใจอีก ใช้ ใช้แล้วก็ใช้ ใช้ให้เบิดพร้อม เนี่ย ใช้ และมีบาปมีกรรมหยัง เนี่ย พระเวสจึงค่อยได้เข้าในดงในป่า พ่อจึงค่อยขับหนีตีส่ง พระเวสนั่นตั้งแต่กี้แต่ชาติก่อนที่มาเป็นพระเวสนี่ เคยเป็นพญา มียุทธหัตถี มีฝีมือในการรบราฆ่าฟัน ยึดเอาบ้านเอาเมืองของคน ขับเขาออกจากบ้านจากเมืองไปลี้อยู่ในดงในป่า นะ บาดสุดท้าย เห็นเขาเดือดเนื้อร้อนใจ ใจดีแล้ว จึงค่อยมอบเวนเคนสมบัติพัสถานบ้านเมืองที่ไปรบชนะได้ของเขามา ให้เขาคืนแล้วก็เชิญเขาเข้าออกจากป่ามาบ้านมาเมือง บาปตัวนั้นพระเวสจึงค่อยได้ขับออกจากป่า เมื่อพญาบรมศรีชนชัยใจดี ชาวเมืองใจดีแล้ว จึงค่อยพากันไปอาราธนานิมนต์ ให้กลับบ้านกลับเมือง เพราะอานิสงส์ที่ได้คืนบ้านคืนเมือง ใจดีแล้วเอิ้นเอาซุมขับเขาหนีตีเขาส่งกลับคืนมา พ่อเห็นบ่หม่องนี่ เห็นบ่ พระเวสได้คืนเมืองนคร แล้วพระเวสได้กำหาบนางมัทรีให้สลบนั่น เป็นอีหยัง บาปกรรมอีหยังนะ นางมัทรีถามหาลูก พระเวสบ่บอกนั่น ชาติก่อนๆ ไปพุ้น สองผัวเมียนี่เกิดเป็นพญาปลาดุกเผือก เป็นคู่ผัวคู่เมียกัน ไปหากินอยู่ในถ้ำหิน น้ำไหลลึกเป็นวังวน อยู่ในหั่น แล้วมีลูกเป็นปลาดุกเผือกสองตัว แล้วปลาดุกตัวผัวนี่ไปหากิน หาอาหารมาเลี้ยงเมียและลูก เลยไปติดจั่นนายพรานป่า ติดอยู่ 7 มื้อ 7 คืน นะ พรานเขาก็สิเอาไปฆ่าปรุงเป็นอาหาร แต่มีพระโพธิสัตว์ เคยสร้างบารมีร่วมกันกับพญาปลาดุกเผือก จึงมาเทศนาโปรดนายพรานป่า มาเทศน์ มาอบรมบ่มนิสัย คือจั่งอาจารย์อิทธิพล พระวิทยากรทั้งหลาย เพิ่นมาเทศน์มาธรรมให้พ่อออกแม่ออกฟังนี่นะ เมื่อนายพรานป่าใจอ่อนแล้ว สิ้นพยศร้าย คายบาป บ่คิดอยากกินปลาดุกเผือก บ่คิดอยากฆ่า เกิดเมตตาปราณี ด้วยได้ฟังเทศน์ฟังธรรมของพระโพธิสัตว์ ซึ่งเป็นหชาติ เป็นพระสหายกันกับพญาปลาดุกเผือกในชาติปางก่อน นายพรานป่าจึงปล่อยปลาดุกเผือกออกจากจั่น จึงค่อยกลับมาบ้าน มาถ้ำ มาเฮือน มาหลืบหินหงืบผา ที่นางป่ากับลูกอยู่ เมื่อปลาดุกเผือกตัวผัวถามหา ตัวแม่นี่ ปลาดุกเผือกตัวแม่นี่ก็กล่าวว่าปลาดุกเผือกนี่ไปเล่นชู้ ไปคบชู้สู่เมียท่าน ไปคบสาวต่างบ้านต่างเมือง ไปคบปลาดุกภายนอก แล้วบ่อยากกลับบ้านกลับเมือง บ่คิดเอ็นดูสงสารลูกเมียทั้งบ้าน ตู่ว่าผัวไปมีชู้ ผัวก็บอกว่าไปติดจั่น ออกบ่ได้ไปบ่เป็น จนพระโพธิสัตว์มาเทศน์โปรดพราหมณ์ เว้าจั่งใดนางปลาดุกก็บ่เชื่อ ลูกก็ไปเล่น ใจดีถามหาลูกก็บ่บอก เวรกรรมตัวนั้นนางมัทรีจึงมาถามหาลูก พระเวสบ่บอก บ่แม่นเขาเจ้าบ่มีกรรมมีเวรกันนะ มันปาปังมาแต่พุ้น ช้างตัวพระเวสให้เป็นทาน ชื่อว่าช้างปัจจัยนาคนาเคน ก็เป็นเวรกับพระเวสมาแต่ชาติปางก่อน ชาติปางก่อนพระเวสเป็นเศรษฐี ช้างนี่เป็นคนทุกข์ ไปยืมเงินเศรษฐีมาใช้ดอกร้อยละ 5 บาท 10 บาท ร้อยละ 7 บาท ยืมมาใช้ หาไป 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 ใช้บ่ทัน ใช้ได้ครึ่งหนึ่งนะ ใช้ต้นยังดอก ใช้ดอกยังต้น เศรษฐีก็บ่โกง แต่ว่าเจ้าของก็ใช้บ่เบิด ก็เลยมาตายก่อน ตายก่อนใช้เงินเขาเจ้าบ่ทันเบิด ก็เลยได้มาเกิดเป็นช้าง มาใช้ชาติให้พระเวสใช้อยู่เนี่ย ขี่ไปขี่มาอยู่เนี่ย ผู้ใดยืมเงินยืมทองเฮา เขาบ่ส่งคืน บ่ต้องตกใจ ชาติหน้ามันสิเกิดมาเป็นขี้ข้าม้าใช้ของเฮา ในบ้านในเฮือนของเฮา คันเฮาบ่ได้ใจดำอำมหิต บ่ได้ส่อได้โกง แล้วคันผู้ใดยืมเงินผู้อื่นบ่ใช้ ก็อย่าลืมว่าจะต้องได้ไปเป็นขี้ข้าม้าใช้เขา ช้างตัวนี้ตายจากช้างปัจจัยนาคนาเคน แล้วไปเกิดชาติหน้ายังบ่ได้เป็นคนอยู่ ยังไปเป็นม้าวรกันถัก โตที่พระสมณะโคดมขี่ออกบวช ตายจากช้างไปเกิดเป็นม้า นะ เมื่อตายเป็นม้าแล้ว จึงค่อยไปเกิดเป็นเทพบุตร นะ ชื่อว่ากันทกะเทพบุตรอยู่สวรรค์ชั้นดุสิต ศาสนาของพระศรีอริยเมตไตรลง